이름부터 바이러스 킬러. 바이러스를 다 죽을 것 같지 않나요? 얘는 수술용 공기청정기라고 쉽게 생각해 주시면 되시고, 이렇게 배관 보이시죠? 이렇게 이 기구를 켜게 되면은 더러운 공기를 얘가 흡입해서 요 밖으로 다 나가고 깨끗한 공기로 바꿔주는 공기 순환제입니다. 수술방 같은 경우는 저희는 보시다시피 창문이 하나도 없어요. 왜냐하면 수술방은 밀폐가 된 공간이어야 되고 환기를 시켜서도 안 됩니다. 외부균이 들어오면 안 되거든요. 그럴 때 어떻게 하냐? 이렇게 바이러스 킬러 공기 순환기를 사용해서 깨끗한 공기로 깨끗하게 균 없는 곳에서 환자분들을 수술할 수 있도록 이렇게 공기 청정기도 있습니다. 얘는 오토클램프라는 기계고요. 고압 증기 멸균기라고 합니다. 고압 증기 멸균기는 고압, 고온, 121도라는 높은 온도에서 저희가 수술할 때 필요한 기구들을 넣으면 멸균을 시켜주는 기기거든요. 균, 바이러스를 포함해서 제일 작은 아토까지 죽여줄 수 있는 멸균 기계입니다. 한 번 할 때 얼마나 걸려요, 시간이? 보통 40분 정도 걸립니다. 이거는 매 수술 끝날 때마다 하는 건가요? 저희는 또 개인 병원치고는 원장님께서 수술 세트를 좀 많이 사주셔가지고 보통 두 수술하고 나면 돌려서 일단 환자분들은 깨끗한 멸균인 상태에서 수술 기구를 사용할 수 있도록 저희가 늘 돌리고 합니다. 하루에 많으면 5번까지 돌리는 것 같아요. 한번 돌려볼까요? 안에 다 쓴 것들인가요? 네. 소독이 되어 있으면 이렇게 오토 스티커가 소독이 다 되었다고 까맣게 변합니다. 요거는 기구명이고 솔 제가 쌌다는 거예요. 혹시나 기구이 분실될 수 있기 때문에 책임지기 위해서. 소독이 안 되어 있는 기구면 이렇게 노랗거든요. 이렇게 노란 아이가 깨끗하게 소독이 되면 이렇게 검은색으로 바뀝니다. 돌려볼게요. 최대 2개씩 들어가는 거예요? 아니요. 더 많이도 들어가는데 지금은 돌릴 게 요거밖에 없어가지고 애가 배고프다고 밥을 달라고 합니다. 밥을 주겠습니다. 이 아이는 멸균 중류수만 사용 가능합니다. 일반 물을 넣으면 절대 안 돼요. 기구 넣고 돌리면 돌아가고 있습니다. 40분 뒤면 깨끗하게 멸균이 돼서 소독되어 나올 거예요. 기기 장비들은 소개 다 하신 걸까요? 네, 장비 소개는 다 끝났습니다. 혹시 한마디 하고 싶으신 거 있으실까요? 일단 저희는 작은 병원이기도 하고 개인 병원이기도 한데요. 그런 것 치고는 이렇게 마취과 원장님들이 상주하는 병원은 정말 드물거든요. 그래서 환자분이 잠드시는 순간부터 깨어나서 병실로 가실 때까지 안전하게 마취과 원장님이 옆에서 붙어서 케어를 해주시고 있고요. 저희 이용민 대표 원장님은 너무 당연한 말이긴 하지만 환자를 정말 우선으로 생각하시는 분이기 때문에 저희 수술 장비나 의료 장비들이 다 대학병원급으로 갖춰져 있기 때문에 환자분들이 저희 병원에 오셔서 수술을 하신다면 멸균적이고 안전하고 또 원장님의 수술 고급 기술로 수술을 해주시기 때문에 환자분들께서 엄청난 큰 만족을 갖고 수술을 받으실 수 있으십니다. 늘 후기 들어보면 늘 환자분들이 만족하세요. 감사합니다.